ชีวิตตอนเศร้าๆจ้ะเพื่อนๆจ้ะก่อนนลินจะไปโรงเรียนค่ะก็จะประมาณนี้ทุกเศร้าค่ะเนี่ยปางก็ได้เตรียมอาหารแพ็คกระเป๋าเรียบร้อยค่ะนลินนลินเอ้ยนลินคะน่ากินอาหารเศร้าค่ะบ่สนใจโดนัทง่ายๆสไตล์เอโปสไตล์นาลินคือเก่าค่ะอันนี้ You fall now lovely keep eating honey Thank you lovelyWater, Mommy can cast. You want to wear a sweater or something? It's not super warm today. How about the sweater? Good thinking, though. Yeah, put your sweater on. Yeah. What temperature is it? Like 62. What if it was zero? What if it was zero? That would be winter time. Why? Skinny girl, come on.Skinny girl, come on. That's beautiful. Okay. Blue sky, some clouds. Oh, this is the top. What's this right here? Water. Okay. White water. Oh, it's like a stormy? Stormy and windy or something? Mm-hmm. That's beautiful. I like this one. We're going to save that one. What? We'll save this one. It's a nice one. Why? It's very good one. Where can I put it? Should we send a picture of Grandma, shall we?Mommy! Yes, dear? Can I play on your computer? Sure, my love. Daddy? Yeah. Daddy, can you move his top of the hideout? Oh, you did? Yeah. Did you move him back? No. Lovely. Can I play on your computer? Sure. Hey, come in a nice painting, Mommy. Let's see, Daddy. Let's see, my dear. Let's see. Do you think Grandma will like this one, April? I think she'll like it.I know. Oh, would very like beautiful. Oh, yeah. Look at that. Ooh, nice. How many days you paint here, Ippo? How long did it take you to paint this one? No. Did you do it like last week in art or something? No. ผลงานของน้องนารินระบายสีค่ะ It's a beauty. She draw by herself, honey? She painted it. Yeah. She painted by herself here? Yeah.You did it all by yourself, April? Yeah. Nice. Oh my goodness. So beautiful, lovely. It is. น้องนลินเลิกเรียนมาแล้วแม่บ้านกะจะอบคาเป็ดหนึ่งข้าวเหนียวตำทั่วกินอาหารเย็นให้เรียบร้อยแม่บ้านกะจะพาออกไปเดินเล่นดูวิวตอนเย็นๆกันเนาะค่ะเนาะขออบโตอบคาเป็ดอบคาเป็ดค่ะเนี่ยค่ะคาเป็ดนี่ค่ะคาเป็ดของแม่บ้านแม่บ้านก็จะเอามาอบหนึ่งข้าวเหนียวตำทั่วอาหารเย็นนี่สองแม่ลูกจ้ะสองแม่ลูกนะคะพ่อบ้านไม่กินค่ะเพราะว่าพ่อบ้านต้องอดอาหารหนึ่งมื้อค่ะหมอเขาให้อดอาหารหนึ่งมื้อก่อนจะไปหาหมอตรวจร่างกายพรุ่งนี้ค่ะเขาก็เลยสั่งให้อดอาหารค่ะก็เลยได้นี่ละค่ะคาเป็ดค่ะหนึ่งตำทั่วหนึ่งข้าวเหนียวสองแม่ลูกเย็นนี้ค่ะอ่ะขอตัวเฮ็ดกับเขาม้าเขาคั่วน้ำกันแล้วกินแล้วก็ออกไปเดินชมวิวตอนเย็นๆกับแม่บ้านกันเลยเนาะจ้าเพื่อนๆจ้าไป
ไปแล้ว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 What is that? What is it? I just got a little box and grab it. Don't be. What are you doing, dude? Oh, don't be too excited. You shy? Come on, don't be silly. Come on, show mommy. Let's see it. Let's see. What you have.Yes, I see. Let's see what you have. I just see from Daddy. It's gonna happen. Grab it. You grab it. Wait, no. Why can't you grab it? You grab it. Take it out. Wait, no. ทำเป็นเคลื่อนไอเนาะ Mommy. Yes, sweetheart. Ta-da.โอ้ยมันโอเปิ้ลโอเปิ้ลโอเปิ้ลจะโอเปิ้ลแบบนี้ไหมสไลด์ออกท่าด้าโอ้โห it smells like a horse ว้าวYour book? Oh, no, that's not the book. It's a catalog. And your book line. More shopping, Lepti. That's what happened. No more shopping, Mommy. Oh, yes, Daddy. There's a real horse. Oh. What? Here, yeah, okay. I'm just looking at the other toys. I'm just looking at them. Wait, they're the Clydesdale.โอเคไปดูเป็ดย่างเป็ดอบก่อนเนาะค่ะเนาะไปถึงไหนล่ะเป็ดอบของแม่บ้านเนี่ยยังท่านได้เหลืองดีจ้ะรอแป๊บ So beautiful horse It's black Do you like black horses? Yeah, lovelyThere's nothing, it's just a white market. โอ้ยสุกแล้วสุกแล้วเป็ดอบเป็ดอบสุกแล้วได้ที่แล้วค่ะเนี่ยค่ะก็ต้องเอาเหลืองมากเอาเหลืองประมาณนี้แหละค่ะขอตัวไปนั่งกินข้าวตําทั่วหนึ่งข้าวเหนียวแป๊บแล้วค่ะเนาะเดี๋ยวออกไปเดินเล่นกันเลยค่ะกินข้าวแล้วกับป้าป้าออกไปเดินน่ะเบิ่งวิวหน้าบ้านรอบบ้านแป๊บแล้วค่ะเนาะเนี่ยค่ะบรรยากาศตอนเย็นๆก็จะประมาณนี้แหละค่ะแสงตะวันยังจ้าอยู่เลยค่ะเดี๋ยวแม่บ้านจะพาเดินรอบๆริมรั้วข้างบนนิดๆน้อยๆแล้วก็เข้าบ้านกันเนาะค่ะเนาะไปค่ะมาเดินขึ้นไปบนเขานะคะไปดูดอกไม้ริมรั้วกำลังบานสวยเลยค่ะบรรยากาศป่ารอบบ้านค่ะเพื่อนๆค่ะสังเกตดูใบไม้เริ่มโตเต็มที่แล้วนี่คือต้นบลูเบอร์รี่ป่าค่ะฝนตกบ่ค่อยดีออกลูกออกผลพร้อมนิดเดียวลูกน้อยเดียวเหี่ยวๆจ้ะนี่แหละค่ะบรรยากาศนั่นคือข้ามถนนไปค่ะคือริมรั้วบ้านของแม่บ้านนะคะดอกไม้ก็ได้บานสวยงามเลยทีเดียวเนี่ยค่ะณตอนนี้แม่บ้านเข้ามาเดินในสนามข้างบ้านของเพื่อนบ้านค่ะแม่บ้านแอบเข้ามาเดินค่ะเดินกลับเดินกลับสนามบ้านตัวเองค่ะข้ามถนนข้ามถนนปางข้ามถนนมาเรียบร้อยจ้ะเข้ามาในเขตริมรั้วบ้านของตัวเองแล้วค่ะแบรี่ปลาดอกแบรี่ปลาปีนี้ค่ะเนี่ยค่ะกำลังตูม
ำลังตุ่มหมากเลยค่ะเห็นไหมงามคักดอกไม้กุ้มนี่อาจจะเป็นชมพูออกอ่อนๆนิดๆ นะคะแต่ว่าพุ่มนี่ดอกจะออกชมพูเข้มๆ ค่ะเนี่ยกำลังตูมเต็มเลยค่ะกำลังตูมพุ่มนี่ออกดอกก่อนทุกปีค่ะแต่ว่าพุ่มนี่จะออกดอกสาหน่อยดีค่ะได้ผัดสลับสับเปลี่ยนเบิ่งกันเนาะค่ะเนาะหลังจากดอกไม้สองต้นนี้หมดฤดูการออกดอกแล้วก็จะมีดอกยังให้ชมที่นี่ต้องเป็นดอกไม้ที่เราไปซื้อตามร้านค้ามาปลูกดูเองค่ะเพื่อนค่ะป่าดอกไม้บ่มีกอเนี่ยค่ะเป็นเหวลงไปเนี่ยค่ะเห็นไหมเป็นอีกจุดหนึ่งที่แม่บ้านชอบขึ้นมายืนตรงนี้ค่ะตรงจุดนี้ค่ะขึ้นมาดูวิวบนเขาค่ะหน้าซัมเมอร์หน้าสปริงฤดูใบไม้ฟอฤดูใบไม้ผลิแม่บ้านเก่าจะขึ้นมายืนจุดนี้แหละค่ะชมวิวแบบสวยงามเลยทีเดียววันนี้ก็เอาไว้ซ้ำนี้ก่อนนะคะเพื่อนๆเอาไว้แค่นี้ก่อนนะคะเพื่อนๆค่ะพอกันคลิปหน้าค่ะบ๊ายบายเข้าบ้านเข้าบ้านกันค่ะบรรยากาศตอน6โมงเย็นค่ะตะวันนี่ยังจ้าแต่ว่าลมค่ะอาจจะมีลมนิดๆเนาะค่ะนะคะประมาณนี้เลยค่ะเข้าบ้านเข้าบ้านพอกันคลิปหน้าเนาะค่ะบ๊ายค่ะ